ఒక వ్యక్తి నశించి నరకానికి వెళ్ళిపోవడం దేవుడు ఆనందించేవాడిగా ఉండడు. ఆయన మనలను పెంచి, ఆయన మనల్ని కని, పెంచి, పెద్ద చేసి, మనము ప్రయోజకులముగా నిత్య రాజ్యమునకు వారసులు అవ్వాలని దేవుడు తలస్తా ఉన్నాడు. దేవుని వాక్యంలో చూస్తున్నట్లయితే ఒక మనిషి తన శత్రువు నశించిపోవాలని ఆలోచన చేస్తాడు. కానీ మన మేలు కోరేటువంటి మన కుటుంబము మన మేలును కోరుకుంటుంది. ఆ రీతిగానే మనలను సమస్తమును సృజించిన సర్వసృష్టికర్త యొక్క దేవాది దేవుడు నీవు బ్రతుకులో నీ ప్రవర్తనను మార్చుకొని, నీ బ్రతుకు దిద్దుకొని, నీ జీవితంలో నీ నీ నువ్వు సంతోషాన్ని కలిగి ఉండేలాగున, అదే రీతిగా నీ ప్రవర్తనని దిద్దుకున్నట్లయితే సర్వశక్తి కలిగిన దేవుడు ఆనందించేవాడు ఉన్నాడు. కాబట్టి అందుకే 32వ వచనంలో కూడా తెలియజేస్తున్నాడు, మరణము నొందువాడు మరణము నొందిన దానిని బట్టి నాకు సంతోషము లేదు కానీ తన ప్రవర్తనను తన బ్రతుకును సరిదిద్దుకున్నట్లయితే నేను ఆనందించేవాడనై ఉన్నాను అని దేవుని వాక్యంలో తెలియజేస్తుంది. కాబట్టి నీ జీవితంలో నువ్వు